내 하나의 사랑은 가고 먼저 함께 하시겠습니다. 여러분 박수로 환영해 주세요. 음악 조금만 올려주세요. 너는 바람이 슬프고 내가 돌아서 나 따라 슬퍼라 오랫도록 잊어 눈물이 등이 휘일 것 같은 삶의 무게여 노래 아직 한 곡밖에 안 했습니다. 네. 조금 더 해도 되죠? 예. 정식으로 인사부터 올리도록 하겠습니다. 저는 보이스킷 가수 정세리입니다. 반갑습니다. 제가 치마가 너무 짧게 입어가지고 이렇게 원래 90도로 인사를 하는데 예. 예쁘다고요? 어머 세상에 병원을 좀 많이 왔다 갔다 했어요. 예. 아유.
정말 우리 경북 달빛 트롯 콘서트 달빛보다 여러분 함께 해주시는 여러분들의 정말 이 따뜻하고 이 핫한 불빛이 더 멋지고 정말 행복한 밤인 것 같습니다. 첫 곡 제가 경연 때 전해드렸던 노래였어요. 내 하나의 사랑은 가고. 어떻게 즐거우셨나요? 앞전에 성리 씨가 굉장히 열정적인 무대를 막 이러면서 하고 가가지고 제가 너무 분위기를 죽여놓은 것 같았는데 저도 어떻게 신나는 곡으로 해도 될까요? 여러분 같이 함께 즐겨주실 수 있나요? 저도 신곡이 나왔습니다. 제목은 찍었어란 노래고요. 앞으로 여러분들께 자주 인사드리면서 멋진 노래, 좋은 무대 많이 선보일 것을 약속드리겠습니다. 정수연도 많이 기억해 주시고 많은 사랑 부탁드리겠습니다. 감사합니다. 다음 곡 찍었어 전해드릴게요. 앞으로 조금만 가서 예. 정수연 씨가 너무 커서 저는 그러니까요. 제가 다리를 줄이겠습니다. 거기 예. 아니 거기 그대로 계세요. 의자를 하나 가지고 올 걸 저기 그랬어. 보이스 퀸이 아니라 미스 코리아 아니에요? 감사합니다. 제가 어디 가서 기죽지 않거든요, 키로는. 그러니까. 저 오늘 기죽고 있네요. 죄송합니다. 초면에 너무 죄송합니다. 예. 아니 찍었어를 본인의 곡을 하는데 지금 예. 음반 MP 플레이어에 옛날에 TV LP판도 많이 튀었거든요. 예, CD도. 예. 근데 음반이 잠깐 이렇게 꺼졌는데 예. 이게 저 아마 그 파일상의 문제였던 것 같아요. 네. 우리 저기 라디오로도 이게 나가게 되는데. 그렇죠. 9월 6일날 저희 함께 그렇죠. 해야 되거든요. 맞아. 어떻게 할까? 한 번 더 들어볼까요? 괜찮으시겠어요? 감사합니다. 여러분 한 번만 살려주세요.
라이터만 있으면 라이터를 제가 이제 지퍼 라이터를 켜가지고 레드선 이러면 다 잊어먹고 이제 다시 갈 수 있는데. 네. 자, 일단 저희가 이왕 올라왔으니까 네네. 저희 안동 MBC 공개 방송 이렇게 오셨는데 이곳은 경상북도 문화관광공사가 가려고 있는 네. 관광 단지예요. 네. 정말 전경이 어떠세요? 너무 아름다운 도시잖아요. 잠깐만 좀 멀리 있을게요. 내가 정수현 씨를 이렇게 너무 쳐다보고 아름다운 있으니까. 도시잖아요. 그렇죠. 네. 저는 사실 아까 성민 씨는 이제 안동의 아들. 네. 근데 저는 사실 안동은 찜닭밖에 안 좋아해가지고 잘 몰랐었어요. 근데 네. 정말 세계 유네스코에 등재된 그렇죠. 도시, 네, 정말 안동 최고의 도시. 네. 특히나 이런 정말 축복적인 축제에 또 네. 저를 불러주셔서 네. 정말 행복하게 달려왔는데 네. 중간에 이런 또 이벤트를 또 주셔가지고 아유, 그럼 그러니까. 오늘 이런 이벤트로 네. 우리 정수현 씨는 앞으로 안동을 찍었어. 네. 그쵸? 그럼요. 예. 자, 이곳에 정수현 씨 팬들도 많겠지만 특히나 이 무대 음향 조명을 하고 있는 이 이벤트의 대표가 정수현 씨 너무 팬이라고 아랫게 여기 이제 저기 무대 설치하면서 6년 전에 보이스킨 했을 때 그 영상을 하나하나를 다 가지고 있더라고요. 어머 세상에나. 혹시 기억하고 계신 분 여기 계실까요? 네. 와 기억하고 계세요. 감사합니다. 진짜 겉모습이 많이 바뀌었거든요, 제가. 아유, 뭐 그대로. 진짜 바뀌셨어요? 예, 머리도 많이 기르고요. 예. 그러면 이렇게 소중한 우리 네. 정수현 씨 왔는데 찍었어가 지금 MP3 파일이 튀었는지 몰라서 다시 했을 때 똑같은 상황이 생길 수도 있지만 그래도 한 번 더 우리 도전해서 그렇죠. 라이브로 네. 저희가 또 9월 6일 토요일에는 라디오로 네. 100.1MHz 라디오로 전국에 또 방송을 하게 됩니다. 우리 북부지역 구계시군에 한 번 더. 예, 가수분, 네. 팬분들 많은 자리 함께 해주고 계신데 아, 더운 날씨에 나상도 팬 상도바라기 죄송합니다. 괜찮죠? 죄송합니다. 우리 빈예서 클럽 괜찮죠? 죄송합니다. 그렇죠. 윤여사 팬분들도 괜찮죠? 죄송합니다. 성민 저희가- 팬분들 괜찮으시죠? 저희가 라이브를 하다 보니까 생방이다 보니까 이렇게 될 수도 있습니다. 그러면은 찍어서 다시 한번 가보고 거기에서 튀더라도 이제는 한번 저희가 겪어봤으니까 네. 그냥 박수 힘차게 주시면서 오늘 네. 거기 또 많이 준비가 되어 있으니까 여러분들 다시 한번 힘낼 수 있도록 정수현 씨에게 큰 박수 부탁드리도록 하겠습니다. 너무 죄송하고 감사합니다. 감사합니다. 뒤태가 자신 없는 거예요. 첫눈에 반한 파리 매력 있는 그 남자 오늘 밤 난 너를 찍어서 자꾸만 그리는 매력 있는 그 남자 오늘 밤 난 너를 찍었어 어떡하면 좋아 어찌하면 좋아 내 생에 처음으로 사랑에 빠졌어 헤어지기 싫어 떨어지기도 싫어 오늘 밤 내 곁에 있어줘 그 사랑이 식기 전에 나 그댈 보낼 수 없어 전부 그대에게 나도 몰래 빠져버린 그대는 사랑의 마술사 자꾸만 그리는 매력 있는 그 남자
이제 앵콜할 시간이에요. 감사합니다. 뭐라고요? 너무 감사드립니다. 정말 제가 여러분들에게 공연을 하러 왔는데 오히려 여러분들께 정말 큰 에너지와 기를 받는 것 같아서 정말 너무너무 감사드립니다. 저의 신곡 찍었어라는 곡 전해드렸고요. 어떻게 노래 괜찮은가요? 네, 많은 사랑 부탁드리겠고요. 앞으로도 열심히 활동하는 정수연 되도록 하겠습니다. 오늘 경북 달빛 트롯 콘서트 함께 해주시는 분들 항상 건강하시고 항상 행복하신 일들만 가득하시길 바라겠습니다. 저도 신나게 메들리 전해드리고 이만 인사하고 물러나도록 하겠습니다. 감사합니다. 정수연이었습니다. 다 같이 소원거리는 박수 한번 쳐보실까요? 난 특히 너였어 우연히 만났네 첫사랑 그 남자를 추억에 흠뻑 젖어 함께 춤을 추었네 저렇게 그리워 행복하면 무렵지 아무런 말도 없이 같이 보실까요? 난 벌써 용서했다고 난 벌써 잊어버렸다고 난 행복한 안 주었지 우리 안동 시민 여러분 정말 최고입니다. 내가 필요할 땐 나를 불러줘 언제라도 달려갈게 나 언제도 좋아 다음에도 좋아 언제든지 달려갈게 다른 사람들이 나를 부르면 한참 생각해보겠지만 당신이 나를 불러준다면 무조건 달려갈 거야 여러분 같이 해주세요. 안동을 향한 나의 사랑은 무조건이야 안동을 향한 나의 사랑은 드리는 사랑이야 태평양을 건너 대서양을 건너 인도양을 건너서라도 안동이 부르면 달려갈 거야 무조건 달려갈 거야 그대는 호남선 남의 열차에 흔들리는 차창 너머로 흐르고 맹물도 흐르고 잃어버린 첫사랑도 흐르네 여러분 같이 함께 불러보실게요. 너무너무 잘하시네요. 그가 만난 그 사람 말이 없던 그 사람 자꾸만 멀어지는데 만날 순 없어도 잊지는 말아요
사랑도 지나가지만 그 시간들을 입으시면서도 슬펐던 행복이여 나이는 숫자 마음이 진짜 가슴이 뛰는 대로 가면 돼 이제부터 이상 슬픔이 안겨 나는 한 번의 인생아 연애 눈빛을 결혼은 선택 가슴이 뛰는 대로 가면 돼 눈물은 이별의 가끔일 뿐이야 다가올 사랑 두렵지않다 한번의 파티 한번의 파티 여러분 감사합니다. 잠깐만요. 정수현 씨.